చెప్పరా దత్తు. ఏంట్రా వాగుతున్నావు? ఇప్పుడు ఐశ్వర్యను వాడు పెళ్లి చేసుకున్నాడు అనుకో, ఐశ్వర్యతో పాటు మనకు అప్పుడు ఐశ్వర్యను కాదు కదా, ఈ ఇంట్లో పనిచేసే పెంటమ్మను కూడా నువ్వు కిడ్నాప్ చేయలేవు. చెప్తా రాయ్, ఆ ఫోన్ తీరా బాబు, వినపట్లదా? కాన్సంట్రేషన్. ఏంట్రా ఎట్ట కనిపిస్తున్నారా నీకు? చూడు పిన్నమ్మా, పాడు పిల్లాడు మడలా కనిపిస్తానా? ఎక్కడ డైమండ్స్? ఎక్కడ డైమండ్స్? ఆ డైమండ్స్ నిజంగా మా దగ్గర లేవు. లేవ్వా? సరే నేను డైమండ్స్ వదిలేస్తాను, నువ్వు ఆ అమ్మాయిని వదిలే. ఆ అమ్మాయితో నీకేం పని? తన తొక్కుడు పిల్లాడుకుందామని. అయ్యా రే, నా మలేషియా డ్రీమ్ ని నిజం చేసి ఏటీఎం రాది. ఐషున్ మాత్రం టచ్ చేయద్దు. నీకు డైమండ్స్ కావాలా ఆ అమ్మాయి కావాలా? త్వరగా డిసైడ్ చేసుకో. ఏమింద్రా? ఆ మంగళ్ సింగ్ గాడ్రా, వాడు ఐషుని ఏదో చేయబోతున్నాడు. లాభం లేదు, కొడుకుని లేపేయాల్సి. ఇడి చంపేస్తావా? రే, అప్పు చేస్తే 6 నెలలో తీర్చుకోవచ్చు, తప్పు చేస్తే 3 నెలలో బాగు చేసుకోవచ్చు, తప్పు చేస్తే తాట తీరిపోద్దురా. రే, మన స్థాయికి మించి నేను ఆలోచించకరా, సాఫ్ట్ గా ప్లాన్ చేయరా ప్లీజ్. రే, ఓ పని చేద్దాం, సీరియస్ గా వార్నింగ్ ఇద్దాం. లేపేద్దాం. అయ్యో బాబోయ్, అమ్మాయి కోసం మడలు చేసే దౌర్భాగ్య స్థితికి వచ్చేసావు కదరా. ఫస్ట్ దొంగతనం అన్నావు, తర్వాత డైమండ్స్ అన్నావు, ఇప్పుడు ఎక్కడ మడలు అన్నావు? లేపడం అంటే మర్డర్ కాదురా. మరి అదంతే? అదంతే ఇప్పుడు నాకు కళ్ళే కనపట్లేదు, ఇప్పుడు బుర్ర కూడా పని చేయట్లేదు. వీడితో పెట్టుకుంటే ముందు ముందు ఇంకేం కనపడవు. జీవితం ముందు కూడా మనశ్శాంతిగా తాగలేకపోతున్నాను. పాస్పోర్ట్ ప్రాబ్లం అవుతుంది గమ్మునున్నాను, కానీ లేకపోతే నిన్ను చంపిపారు నువ్వేమండి. అబ్బా, ఈ వీక్ పాయింట్ తెలక ఇన్ని రోజులు తెగ టెన్షన్ పట్టు. ఏం పీక్కుంటావో పీక్కో. అమ్మ నాకోండి. అరే, చంపితేనే ప్రాబ్లం అవుద్ది కానీ ప్రాబ్లం నీ పాటలు పీకేస్తే రాదుగా. చెప్తా వస్తున్నా. అరే అడివి వెళ్ళరా, మొన్న యాక్సిడెంట్ లో మీ తమ్ముడికి కళ్ళు పోయింది అన్నావు కదా, ఒకటా రెండా? రెండా ఇక్కడ బీక్కో. అరే నూరారా, నూరారా, మొన్న మీ బాబాయికి కిడ్నీలు పోయినాయి అన్నావు కదా, ఒకటా రెండా? రెండా ఇక్కడ బీక్కో. ఒరే పిచ్చిక్కుడు అన్నా, ఇట్రా మొన్న మీ బావకి హార్ట్ పోయింది అన్నావు కదా, ఒకటా రెండా? ఒకటే అన్నా ఇక్కడ బీక్కో. ఏంటి పిక్కున్నది? చట్టుకున్న గుండెనా పిక్కోడానికి? గుండె గుండెక్క. అబ్బచ్చా, మరి నాకు నీకు ఏం కావాలో అది పిక్కో.